బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా రామచంద్రపురం నియోజకవర్గం కె గంగవరం మండలం కోటిపల్లి రేవులోని భారీ అగ్ని ప్రమాదం సంభవించింది. ఈ ప్రమాదంలో ప్రాణ నష్టం జరగకుండా స్థానికులు కాపాడారు. కోటిపల్లి రేవులోని కాకా హోటల్లో టీ కాసేందుకు గ్యాస్ స్టవ్ వెలిగిస్తూ ఉండగా గ్యాస్ సిలిండర్ పేలిపోవడంతో ఈ ఘటన చోటు చేసుకుంది. స్థానికులు అప్రమత్తమై హోటల్లో ఉన్నటువంటి మహిళలను బయటకు తీసుకురావడంతో ప్రాణ నష్టం తప్పింది. ఫైర్ సిబ్బంది ఘటనా స్థలానికి చేరుకుని మంటలను అదుపు చేశారు. ఎంత చెప్పింది?